Hi students, welcome to my channel. Today's session we are going to discuss about the AP Polyset 2021 model paper in physics and chemistry. Physics and chemistry lo Polyset 2021 ko model paper nu discuss chestam. So far we have discussed 4 model papers which are uploaded in YouTube. So those who are not watching my videos, that is model paper 1 to 4, please watch, like, share and subscribe to my channel. First of all, I wish you all the best. Today's session, first bit on the screen in physics. You know that in physics, 40 questions, chemistry, 30 questions untai, total 70 questions in physical science and 40 questions in mathematics, 50 question mathematics. Sorry, ma, ma, physics lo 40 questions untai. First question on the screen chuduma. An object A is at 10 degrees C. A ane oka vastu 10 degrees C vadda undi. And another object B is at 10 degree Kelvin. 10 Kelvin vadda undi. Are kept in contact. Rendit range chesinaru. Kept in contact. Then heat flows from dash to dash annadu. So AB ane rendu vastuvulu thermal contact lo unchinaru. A 10 degrees C vadda undi. B 10 degree Kelvin vadda undi. Heat ekkadi nunchi ekkadi provistundi annadu. You know that heat flows from hot body to cold body. Hotter body to cold body. But higher temperature to body at lower temperature. Now, A, B, L, A, higher temperature, A, lower temperature, that's called a home. For this, we have to convert the temperature of the two bodies in same units. Entity ka temperature same units leke unchukunte baaguntundi. So, 10 degrees C ni manamu Kelvin lake Mars. They, you know that Kelvin lake Mars are 10 degrees C ke enjayala. Add plus 273 Celsius nundi Kelvin lake marchedaniki 273 add cheyala. 10 ku 273 add chesthe emavutundi 373 K avutundi. 373 K avutundi. Now 373 K is greater than 10 K. 373 K anedi 10 Kelvin kanna peddadi. Ante emi A is at higher temperature, B is at lower temperature. A is hot body, B is cold body. So heat flows from A to B. A nundi B ki pravahistundi. Now, three bodies A, B, C are in thermal equilibrium. Three bodies nam A, B, C thermal equilibrium lo unnai. The temperature of the B is 45 degrees C. Then the temperature of the body C is C yaka temperature antam. So first of all condition emi ABC lo thermal equilibrium lo undavi antam emi they have at the same temperature moodu kuda oke temperature vadda untayi. So B 45 got AC lo kuda 45 degrees C untundi ikkada C is at 45 degrees C. Option A is the correct one ma. Next one chuduma. The average kinetic energy of the molecules is directly proportional to absolute temperature. Average kinetic energy. So kinetic energy KE to system KE is directly proportional to absolute temperature. So it is correct statement. You know that in activity loss. Next sentence. Rate of rise in temperature does not depend on nature of the substance annadu. It is the wrong statement. Not that rate of rise in temperature depend upon the nature of the substance. Now acted chusukona rate of rise in temperature of oil is greater than the rate of rise in temperature of the water. Oil yokka temperature rise ekkuvaga untundi kabatti P is true and Q is false. Option A is the correct one. Next, which of the following are true in the case of a specific heat? Specific heat paranga kinde vaatilo evi true statements kankovala. First one chudma. Specific heat depends on nature of the substance. It is true statement. Specific heat depends on mass of the substance. It is also true.
specific heat is high, the rate of rise in temperature is low, it is also correct. If the specific heat is less, the rate of rise in temperature is low, ichinadu. So specific heat anedi ekkuga unte rate of rise in temperature ekkuva, rate specific heat takkuga unte emutundi avi twaraga vedektayi ani cheppukunnam. So option 4 is wrong one. Then 1, 2, 3 statements are correct ma. 1, 2, 3 statements are correct. Next, match the following to my heat. So heat to specific heat, temperature ichinadu, vaati ka units ichinadu kaabatti heat antane ikkada unna vaatilo SI unit of heat is joule ani cheppukunnam. Specific heat, ki SI units joule per kilogram kelvin ani cheppukunnam. Temperature ku SI unit kelvin ani cheppukunnam kaabatti SPQ is the option. SPQ option D is the correct one ma. Next one dudma, heat storehouses on the earth. ఈ heat storehouse ఉష్ణ భాండాగారాలను వేటని అంటామ్మ. You know that oceans ma, oceans are known as heat storehouses because ocean లో water ఉంటుంది. Water has higher specific heat ఉంటుంది కాబట్టి rate of rise in temperature నెమ్మదిగా జరుగుతూ maintain the temperature of the అట్మాస్ఫియర్ అని చెప్పుకున్నా. విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈ స్నెల్స్ లా మా, స్నెల్స్ ఇది స్నెల్ హెచ్ కాదు, స్నెల్స్ లా మా. స్నెల్స్ లా ఏది, నో దట్ n1 sin a = n2 sin r. ఆప్షన్ బి లో మా, n1 sin a = n2 sin r. నెక్స్ట్ వన్, స్పీడ్ ఆఫ్ లైట్ ఈజ్ 3×10⁴ మీటర్స్ పర్ సెకండ్. జనరల్ ఇట్ ఈస్ ఇన్ ఎయిర్ ఆర్ ఇన్ వ్యాక్యూమ్. Refractive index depends on the nature of the material and wavelength of the light. So refractive index and the nature of the material and also wavelength of the light used by adhar padutundi. So both the statements are correct. Option A is the correct one. Next one, refractive index of medium depends on, pai question lo ante ichinamu porapatna, nature of the material, wave length of the light, both A and B options C is the correct one. A coin kept at the bottom of the vessel filled with water appears to be, so oka paathralo neer unchi neetillo unnatundi coin nu mannamu gamaninchinatlayite em anipistundi, it appears to be raised, coin kodiga paiki lesinatlu anipistundi raised anamata. Similarly, next question ma, when light travels from denser to rarer, bagurtu pettukomma, denser to rarer, sandratra yanakam nundi virala yanakam leki prayaninchetappudu em avutundi, speed anedi taggipothundi. Speed taggadam valla em avutundi, light ray anedi bends away from the normal, kabatti ఏమవుతుంది, యాంగిల్ ఆఫ్ రిఫ్రాక్షన్ అనేది యాంగిల్ ఆఫ్ ఇన్సిడెంట్ కన్నా ఎక్కువగా ఉంటుంది. సో ఇట్ ఈస్ ద ఇన్సిడెంట్ రే, ఇట్ ఈస్ ద యాంగిల్ ఆఫ్ ఇన్సిడెంట్. నెక్స్ట్ పైన ఉండేది డెన్సర్ మీడియం, కింద రేరర్ మీడియం అవుతే ఇది స్ట్రైట్గా ఇట్లా వెళ్ళకుండా ఏమవుతుంది, బెండ్స్ అవే ఫ్రమ్ ద నార్మల్, ఇట్ ఈస్ ద రిఫ్రాక్టెడ్ రే. సో నా యాంగిల్ ఆఫ్ ఆర్ అనేది ఏమవుతుంది, యాంగిల్ ఆఫ్ ఐ కన్నా ఎక్కువ. సో ఐ ఈజ్ ఈక్వల్ టు ఆర్, ఐ ఈజ్ గ్రేటర్ దాన్ ఆర్, ఐ ఈజ్ లెస్ దాన్ ఆర్, ఆప్షన్ సి ఈజ్ ద కరెక్ట్ వన్. రిఫ్రాక్టివ్ ఇండెక్స్ ఎన్ ఈజ్ ఈక్వల్ టు సి బై వి, నో దట్ రిఫ్రాక్టివ్ ఇండెక్స్ ఈజ్ డిఫైన్డ్ యాజ్ ద రేషియో ఆఫ్ స్పీడ్ ఆఫ్ లైట్ ఇన్ వాక్యూమ్ టు ద స్పీడ్ ఆఫ్ లైట్ ఇన్ ఏ గివన్ మీడియం, కాబట్టి సి బై వి. సో రిఫ్రాక్టివ్ ఇండెక్స్ హ్యాస్ నో యూనిట్స్ అన్నాడు. సో ఇక్కడ రిఫ్రాక్టివ్ ఇండెక్స్ అనేది రేషియో ఆఫ్ స్పీడ్స్ అన్నమాట, కాబట్టి రెండు క్యాన్సిల్ అయిపోయి నో యూనిట్స్. సో బోత్ ఆర్ కరెక్ట్ మా, బోత్ స్టేట్మెంట్స్ ఎక్స్ అండ్ వై ఆర్ కరెక్ట్ మా. దెన్ ద లైన్ జాయినింగ్ ద సెంటర్ ఆఫ్ కర్వేచర్ అండ్ ద పోల్ ఈజ్, సెంటర్ ఆఫ్ కర్వేచర్ అండ్ ద పోల్ ఈజ్ అని ఏమంటాము, ప్రిన్సిపల్ యాక్సిస్ అంటాము. సెంటర్ ఆఫ్ కర్వేచర్ను పోల్ లేదా ఆప్టిక్ సెంటర్ గుండా వెళ్ళే
లైన్ ఏమంటాము ప్రిన్సిపల్ యాక్సిస్ అంటాము డాష్ ఇమేజ్ కెనాట్ బి క్యాప్చర్డ్ ఆన్ ద స్క్రీన్ తెరపై పట్టలేనటువంటి ఇమేజ్ ఏమంటాము విర్చువల్ ఇమేజ్ కెనాట్ బి కాట్ ఆన్ ద స్క్రీన్ అనమాట ఇఫ్ ద సైజ్ ఆఫ్ ద ఇమేజ్ ఇస్ లార్జర్ సైజ్ ఆఫ్ ద ఇమేజ్ ఎక్కువగా ఉంటే దెన్ ఇట్ ఈస్ కాల్డ్ యాజ్ డాష్ ఇమేజ్ సైజ్ పెద్దదిగా ఉంటే ఇమేజ్ ఏమంటామా ఇన్వర్టెడ్ ఇమేజ్ డిమినిష్డ్ ఇమేజ్ మ్యాగ్నిఫైడ్ ఇమేజ్ ఎరెక్టెడ్ ఇమేజ్ ఏమంటాము మ్యాగ్నిఫైడ్ ఇమేజ్ అంటాము నెక్స్ట్ వన్ కాన్వెక్కేవ్ లెన్స్ హ్యాజ్ ఏ విర్చువల్ ఫోకస్ సో కాన్కేవ్ లెన్స్ కు విర్చువల్ ఫోకస్ నెక్స్ట్ కాన్కేవ్ లెన్స్ డైవర్జెస్ ఏ బీమ్ ఆఫ్ లైట్ ప్యారలల్ టు ద ప్రిన్సిపల్ యాక్సిస్ సో బోత్ స్టేట్మెంట్స్ ఆర్ కరెక్ట్ అండ్ రీజన్ ఈస్ ద కరెక్ట్ ఎక్స్ప్లెనేషన్ ఆఫ్ ఏమ్ సో కాన్కేవ్ లెన్స్ అనేది ఏమవుతుంది ఇర్రెస్పెక్టివ్ ఆఫ్ ద పొజిషన్ ఆఫ్ ద ఆబ్జెక్ట్ కాన్కేవ్ లెన్స్ ముందర ఎక్కడ ఆబ్జెక్ట్ ఉన్నా అనంత దూరంలో ఇన్ఫినిటీ డిస్టెన్స్ లో ఉన్నా సెంటర్ ఆఫ్ కర్వేచర్ వద్ద ఉన్నా పోల్ దగ్గర ఉన్నా ఎక్కడ ఉన్నా కూడా ఏమవుతుంది ఇట్ ఈస్ ఆల్వేస్ ఫార్మ్స్ ఏ డిమినిష్డ్ ఎరెక్టెడ్ అండ్ విర్చువల్ ఇమేజ్ హెన్స్ ఇట్ హ్యాస్ విర్చువల్ ఫోకస్ అంటాము నెక్స్ట్ వన్ మ్యాచ్ ద పొజిషన్ ఆఫ్ ద ఆబ్జెక్ట్ పొజిషన్ ఆఫ్ ద ఆబ్జెక్ట్ విత్ ద లిస్ట్ ఆఫ్ పొజిషన్ ఆఫ్ ద ఇమేజ్ ఫార్మ్డ్ బై ద కాన్వెక్స్ లెన్స్ సో పొజిషన్ ఆఫ్ ద ఆబ్జెక్ట్ మా బియాండ్ సి టు ఇచ్చినాడు అటు సి టు ఇచ్చినాడు అప్పుడు ఇమేజ్ ఎక్కడ ఏర్పడుతుంది యు నో దట్ కాన్వెక్స్ లెన్స్ బియాండ్ సి టు కావాలి ఆబ్జెక్ట్ ఉన్నప్పుడు ఏమవుతుంది ఇమేజ్ ఇస్ ఫార్మ్డ్ అట్ లేదా ఇమేజ్ ఫార్మ్డ్ బిట్వీన్ సి వన్ అండ్ ఎఫ్ వన్ సెంటర్ ఆఫ్ కర్వేచర్ కు ఫోకస్ కు మధ్యలో ఏర్పడుతుంది ఇట్ ఈస్ స్మాల్ సైజ్డ్ ఇమేజ్ అంటే డిమినిష్డ్ ఇమేజ్ అనమాట రియల్ అండ్ ఇన్వర్టెడ్ అట్ సి టు సెంటర్ ఆఫ్ కర్వేచర్ దగ్గర ఉంటే ఇమేజ్ ఎక్కడ ఏర్పడుతుంది ఇమేజ్ ఆల్సో ఫార్మ్డ్ అట్ ద సెంటర్ ఆఫ్ కర్వేచర్ దట్ ఈస్ సేమ్ సైజ్డ్ రియల్ అండ్ ఇన్వర్టెడ్ ఇమేజ్ ఇస్ ఫార్మ్డ్ క్యూ the option D is the correct one. Next one, refractive index gives how fast the light travels in a medium. It is the correct one. Refractive index ekkuvaga unte light travels the speed of light takkuvaga untundani refractive index ganaka takkuvaga unte speed of light ekkuvaga untundani nerchukunnam kaati refractive index gives how fast the light travels in a medium. Correct statement. The refractive index of rarer medium is more than that of the rare denser medium ichinadu so refractive index takkuga unte dan rarer medium antam refractive index ekkuga ante denser medium ante ikkada more than ani ichinadu kabatti it is the wrong statement so statement x is true and y is false option c is the correct one next question on the screen chuduma ఏ కన్వర్జింగ్ లెన్స్ కన్వర్జింగ్ లెన్స్ అంటేనేవి కాన్వెక్స్ లెన్స్ గుర్తు పెట్టుకో కన్వర్జింగ్ లెన్స్ ఈస్ నోన్ యాజ్ కాన్వెక్స్ లెన్స్ అంటుంది ఈజ్ యూజ్ టు ఫార్మ్ ఎన్ ఇమేజ్ ఆన్ యూర్ స్క్రీన్ విచ్ ఎన్ యూర్ స్క్రీన్ వెన్ అప్పర్ హాఫ్ ఆఫ్ ద లెన్స్ ఈజ్ కవర్డ్ విత్ ఎన్ ఓపెక్ యూర్ స్క్రీన్ దెన్ అన్నాడు సో ఒక కాన్వెక్స్ లెన్స్ కన్వర్జింగ్ లెన్స్ ఉంది అందులో సగభాగం పై భాగాన్ని ఓపెక్యూ స్క్రీన్ తో అపారదర్శక పదార్థంతో బ్లాక్ పేపర్ అనుకున్నతో కప్పి ఉంచేస్తే దెన్ ద ఇమేజ్ గురించి క్యారెక్టరిస్టిక్స్ ఏ విధంగా ఉంటాయి నడుచుడు మా హాఫ్ ఆఫ్ ద ఇమేజ్ డిసప్పియర్ అన్నాడు సో ఇది తప్పు కంప్లీట్ ఇమేజ్ ఫార్మ్ విత్ సేమ్ ఇంటెన్సిటీ అన్నాడు తప్పు కంప్లీట్ ఇమేజ్ ఫార్మ్ విత్ రెడ్యూస్డ్ ఇంటెన్సిటీ సో హాఫ్ ఆఫ్ ద లెన్స్ అనేది కవర్ చేసేసినప్పుడు కూడా ఏమవుతుంది కంప్లీట్ ఇమేజ్ పూర్తి ఇమేజ్ ఏర్పడుతుంది బట్ ద ఇంటెన్సిటీ ఆఫ్ ద ఇమేజ్ అనేది రిడ్యూస్ అవుతుంది సో సి ఇస్ ద కరెక్ట్ వన్ నెక్స్ట్ బంధుడు మా హంటర్ వాంట్స్ టు షూట్ ఏ ఫిష్ సో నీటిలో ఉన్న చేపను షూట్ చేయాలి సో ద ఇమేజ్ ఆఫ్ విచ్ కెన్ బి సీన్ త్రూ క్లియర్ వాటర్ ఇట్ ఈస్ టు బి ఎయిమ్డ్ అట్ సో నీటిలో ఉన్న చేప ఏను తుపాకీతో గంతో షూట్ చేయాలంటే మనం ఏ డైరెక్షన్ లో గురి ఉంచుకోవాలన్నాడు ఎనీ డైరెక్షన్ అబౌవ్ ద ఇమేజ్ టు ఫిష్ బిలో ద ఇమేజ్ టు ఫిష్ డైరెక్ట్లీ టువర్డ్స్ ద ఇమేజ్ నో దట్ ఫిష్ ఇన్సైడ్ ద వాటర్ ఉన్నప్పుడు ఏమవుతుంది అపియర్స్ టు బి రైజ్డ్ నీటిలో ఉన్న చేప కొద్దిగా పైకి లేచినట్టు అనిపిస్తుంది కాబట్టి మనం ఏం చేయాలా చేప యొక్క ఇమేజ్ కన్నా దిగువకు
గన్నను గురిపెట్టాలన్నాడు. సో బిలో ద ఇమేజ్ టు ఫిష్ ఆప్షన్స్ ఈజ్ ద కరెక్ట్ వన్ నెక్స్ట్ మ్యాచ్ ద ఫాలోయింగ్ స్టేట్మెంట్స్ సుడుమా మ్యాచింగ్ రే పాసింగ్ త్రో ద పోల్ అన్నాడు మా పోల్ గుండా వెళ్ళే రే ఏమవుతుంది అన్డీవియేట్ అవుతుంది. సో ఎనీ రే పాసింగ్ త్రో ద పోల్ అన్డీవియేటెడ్ అనమాట ఆప్షన్ ఆరు. రే పాసింగ్ త్రో ఫోకస్ ఫోకస్ గుండా వెళ్ళే రే ఏమవుతుంది చెప్పు మా చూద్దాం. ఫోకస్ గుండా వెళ్ళే రే ఏమవుతుంది ఆఫ్టర్ రిఫ్రాక్షన్ టేక్ ఏ పాత్ ప్యారలల్ టు ద ప్రిన్సిపల్ యాక్సిస్ అనమాట. టేక్ ఏ పాత్ ప్యారలల్ టు ద ప్రిన్సిపల్ యాక్సిస్ ఎస్ అవుతుంది. రేస్ ట్రావెలింగ్ ప్యారలల్ టు ద ప్రిన్సిపల్ యాక్సిస్ ఆఫ్ ఏ కాన్వెక్స్ లెన్స్ కాన్వెక్స్ లెన్స్ పై ప్యారలల్ టు ప్రిన్సిపల్ యాక్సిస్ ప్రిన్సిపల్ యాక్సిస్ ప్యారలల్ గా వచ్చి వెళ్ళే రేస్ ఇన్సిడెంట్ అయినప్పుడు ఏమవుతాయి నో దట్ కాన్వెక్స్ లెన్స్ ఈజ్ ఏ కన్వర్జింగ్ లెన్స్ అన్నాం. సో ఇట్ కన్వర్జెస్ అట్ ద ఫోకస్ ఫోకస్ వద్ద కన్వర్జ్ అవుతుంది. ఇక్కడ ఆర్ఎస్పి అనమాట ఆర్ ఎస్పి ఆప్షన్ సి ఈజ్ ద కరెక్ట్ వన్ ఆర్ఎస్పి. నెక్స్ట్ వన్ చూడు మా నెక్స్ట్ క్వశ్చన్ ఆన్ ద స్క్రీన్ ద బిలో డయాగ్రామ్ రిప్రజెంట్స్ చూడమా ఈ డయాగ్రామ్ లో చూస్తానే మయోపియానా హైపర్మెట్రోపియానా ప్లస్ బయోపియానా నైట్స్ బ్లైండ్నెస్ అన్నాడు. సో యూ అబ్జర్వ్ దట్ హియర్ ద లెన్స్ యూజ్డ్ ఈజ్ కాన్వెక్స్ లెన్స్ మా కాన్వెక్స్ లెన్స్ ను వాడినాము టు కరెక్ట్ ద డిఫెక్ట్ ఇన్ ద డయాగ్రామ్ యూస్ కాన్వెక్స్ లెన్స్. సో కాన్వెక్స్ లెన్స్ ఎప్పుడు వాడతాము when we are suffering from hypermetropia that is long sightedness hypermetropia b anamata. So the diagram represents the defect of vision which is called hypermetropia. Next one ma size of the an object as perceived primarily depends on so size of the object denpe adhar padutundudu ma యాక్చువల్ సైజ్ ఆఫ్ ద ఆబ్జెక్ట్ డిస్టెన్స్ ఆఫ్ ద ఆబ్జెక్ట్ ఫ్రమ్ ద ఐ అపర్చర్ ఆఫ్ ద పీపుల్ సైజ్ ఆఫ్ ద ఇమేజ్ ఫార్మ్డ్ ఆన్ ద రెటీనా. సో డిస్టెన్స్ ఆఫ్ ద ఆబ్జెక్ట్ ఫ్రమ్ ద ఐ అనమాట కంటి నుండి వస్తువు ఎంత దూరంలో ఉందో దానిపై ఆధారపడి ఇమేజ్ అనేది ఏర్పడుతుంది అనమాట. సో దూరంగా ఉన్న వస్తువులు పెద్దవైనా మనకు చిన్నవిగా కనిపిస్తాయి అదే దగ్గరగా ఉంటేవి పెద్దవిగా కనిపిస్తాయి కాబట్టి డిస్టెన్స్ ఆఫ్ ద ఆబ్జెక్ట్ ఫ్రమ్ ద ఐ అనమాట. నెక్స్ట్ క్వశ్చన్ ఆన్ ద స్క్రీన్ చూడమా స్టేట్మెంట్ వన్ మయోపియా ఈజ్ యు నో దట్ మయోపియా ఈజ్ షార్ట్ సైటెడ్నెస్ అనమాట కరెక్టెడ్ విత్ బై కాన్కేవ్ లెన్స్ అన్నాడు ఇట్ ఈస్ ట్రూ మా. సెకండ్ వన్ హైపర్ మెట్రోపియా ఇస్ కరెక్టెడ్ బై యూజింగ్ బై convex lens it is also true statement both the statements are true ma. Next one sharma a lens has a power of plus 0.5d p is equal to plus 5d ichinadu ma p is equal to plus 5d ichinadu. You know that power of the lens is nothing but reciprocal of the focal length in meters ani cheptunnam in మీటర్స్ అనమాట రెసిప్రోకల్ ఆఫ్ ద ఫోకల్ లెంగ్త్ ఇన్ మీటర్స్ అనమాట. నెక్స్ట్ వన్ దట్ ఈస్ దీని నుండి మనకు ఫోకల్ లెంగ్త్ ఇజ్ ఈక్వల్ టు ఏమవుతుంది చూడమ్మా ఫోకల్ లెంగ్త్ ఇజ్ ఈక్వల్ టు 1/p అవుతుంది. ఫోకల్ లెంగ్త్ ఇన్ మీటర్స్ మా ఫోకల్ లెంగ్త్ ఇన్ మీటర్స్ ఇజ్ ఈక్వల్ టు 1/p అవుతుంది. దట్ ఈజ్ ఈక్వల్ టు 1/0.5 ఉంది. సో మనం దీన్ని సెంటీమీటర్లోకి మారిస్తే మీటర్కి సెంటీమీటర్లు ఎన్ని 100 మీటర్కి సెంటీమీటర్లు ఎన్ని 100 దాని బదులు చూడు మా పైన క్రింద పాయింట్ లేక ఈ పాయింట్ లేకుండా చేస్తే ఏమవుతుంది పైన 1/10 మల్టిప్లై చేస్తే 10 అవుతుంది 0.5/10 మల్టిప్లై చేస్తే 5 అవుతుంది. కాబట్టి 5 తో 10 ఎన్నిసార్లు పోతుంది 2 times పోతుంది. సో ఫోకల్ లెంగ్త్ ఈజ్ ఈక్వల్ టు ఎంత 2 meters అవుతుంది 2 meters అవుతుంది. నౌ ఇట్ ఈజ్ ఎయిదర్ కాన్వెక్స్ లెన్స్ కాన్కేవ్ లెన్స్ హియర్ పవర్ ఆఫ్ ద లెన్స్ ఇస్ గివన్ యాజ్ పాజిటివ్
power of the lens positive and the focal length is also positive. You know that for convex lens focal length is positive, hence power of the lens is also positive. So we have to use a convex lens of focal length 2 meters. Option C is the correct one. Next one, the eye lens can change its focal length due to the working of dash muscles. You know that eye lens can change its focal length due to the working of the ciliary muscles, which is known as accommodation of the eye lens and jupiconum, ciliary muscles. Next, for young adult with normal vision, no eye defect, 20 drishti dosha defects of vision levo. So least distance of distinctive vision is, least distance of distinctive vision ento untundi, 25 centimeters. The diagram given below represents the eye condition of the person, means eye defect. It can be corrected by using Sudma. Here if you observe the eye defect Sudma, the image is formed before the retina. Image is formed before the retina. So image before the retina form aithe em anarthamo, it is short-sightedness or myopia anamata. So the eye defect is myopia anamata. So short sightedness ledha myopia. Daggaruga unna vastu baaga chustadu, dooramga unna vastulu chudaledu. So to correct the myopia short sightedness, you know that we have to use biconcave lens. So option A is the correct one. Next question, match the following myopia is other name is called as near sightedness. Enduku near ga unna vastulunu baaga clear ga chudagaladu, dooranga unna vastulu chudaledu. Hypermetropia, it is known as far sightedness, far sightedness anamata, ante dooranga unna vastulu baaga kanipistayi, daggaraga unna vastulu spashtanga kanipinchavu. Presbyopia, it is due to gradually weakening of the ciliary muscles anamata with aging people, vayasu tho paatu vache idoka drishti dosham, vision defect anamata. Kaabatti QPR option D is the correct one. Next question on the screen Sudma, match the following. Ohm is the unit of resistance. You know that according to Ohm's law, resistance R is equal to V by I ani manaku telusu. Ohm's law for V by I. So V in volts lo no, I ni current, I V anedi voltage le potential difference, volts lo cheptam, I anedi electric current amperes lo cheptam gaati, Ohm is equal to volt per ampere. C is the correct one. Next, ampere current, you know that current I is equal to, by definition, amount of charge crossing any cross section in unit time. Cut amount of charge in Q to system per unit time, Q by T. Charge ki, Q anedi electric charge, less charge antam. The unit coulomb times second kavate, ampere is equal to coulomb per second. Option B is my correct. Volt. Next, volt. Potential difference definition. Potential difference definition name. Amount of work done. To move unit positive charge from one point to another point. W by Q. So amount of work done. W joules units. W units same. Joules, Q charge units semi coulomb, cut volt ku is equal to joule per coulomb. D is the option. CBD option A is the correct one. Next, which equation is suitable for Ohm's law is suitable or not? So V is equal to IR, it is correct. V is equal to IR, correct. Then I is equal to V by R, it is also correct. R is equal to V by I, it is also correct. None of the above.
All the first 1, 2, 3 option D is the correct one mark. Option D is the correct one mark. Next question on the screen, Sudma. Current through the conductor depends on potential difference of the conductor. So current I అనేది potential difference పై ఆధారపడుతుంది. మనకు V is directly proportional to I అని ఓమ్స్ లా నేర్చుకున్నాం. Next, current through the conductor depends on resistance. Yes, it is also correct statement. Current through the conductor depends on nature of the substance. Current అనేది nature of the substance పై ఆధారపడి, it is also correct. Current does not depends on resistance and the potential difference అన్నాడు. It is the wrong statement. So statement 1, 2, 3 are correct. 1, 2, 3 are correct. Option C is the correct one. Next question, which is used to measure electric current? Electric current to measure చేయడానికి ఉపయోగించే device ఏది అన్నాడు. Ammeter అనే దాన్ని వాడతాం. Ammeter ను ఉపయోగించి electric current ను amperes లో measure చేస్తాం. అదే పొటెన్షియల్ డిఫరెన్స్ లేదా వోల్టేజ్ అడిగితే చెప్పాలా, వోల్ట్ మీటర్ అని చెప్పాలా. నెక్స్ట్ వందరమా, రిలేషన్ బిట్వీన్ రెసిస్టెన్స్ అండ్ ద లెంగ్త్ ఆఫ్ ద వైర్. లెంగ్త్ ఆఫ్ ద వైర్ కు రెసిస్టెన్స్ కు మధ్య రిలేషన్ ఏమి అన్నాడు. యూనో దట్ రెసిస్టెన్స్ ఈజ్ డైరెక్ట్లీ ప్రపోర్షనల్ టు లెంగ్త్ ఆఫ్ ద వైర్. Resistance directly proportional to length of the wire. So option 1 is the correct one. So option A. Next one, regarding electric current, which of the following is correct? So amount of electric charge flowing per second is called electric current. It is the definition. Amount of electric charge, so amount of charge crossing any cross section in 1 second or unit time is called electric current. Kaati it is correct. I is equal to Q by T formula, it is also correct. SI unit of electric current is ampere, it is also correct. Ampere is equal to coulomb per second. Q by T, Q ను coulombs లో చెప్తాం, టైం సెకండ్ లో చెప్తాం కాబట్టి ఆంపియర్ ఇస్ ఈక్వల్ కులూమ్ పర్ సెకండ్. సో ఆల్ ద సెంటెన్సెస్ ఆర్ కరెక్ట్ రిగార్డింగ్ ఎలక్ట్రిక్ కరెంట్ అన్నమాట. సో ఆప్షన్ డి ఇస్ ద కరెక్ట్ వన్. నెక్స్ట్ క్వశ్చన్, ద ఫాలోయింగ్ గ్రాఫ్ రిప్రజెంట్స్. గ్రాఫ్ చూస్తే వోల్టేజ్ కి ఆ కరెంట్ కు, ఇక్కడ వోల్టేజ్ ని వోల్ట్స్ లోను, ఇక్కడ కరెంట్ ని ఆంపియర్స్ లోను తీసుకొని గ్రాఫ్ గీసినాడు. సో గ్రాఫ్ గీస్తే ఏమైంది, ఇట్ ద గ్రాఫ్ ఈజ్ ఏ స్ట్రేట్ లైన్ పాసింగ్ త్రూ ఆరిజిన్. స్ట్రేట్ లైన్ పాసింగ్ త్రూ ఆరిజిన్ కాబట్టి విసే ఇట్ ఈస్ ఫర్ ఓమిక్ మెటీరియల్స్, ఓమిక్ కండక్టర్స్ అనమాట. ఓమ్స్ లాను ఒబే చేసే వాటికి ఏమవుతుంది, విఐ గ్రాఫ్ అనేది విఐ వోల్టేజ్ కి అంటే పొటెన్షియల్ డిఫరెన్స్ కు కరెంట్ కు మధ్య గ్రాఫ్ గీస్తే స్ట్రేట్ లైన్ పాసింగ్ త్రూ ద ఆరిజిన్ కాబట్టి ఓమిక్ మెటీరియల్స్ అంటాం. ఏ ఆప్షన్. నెక్స్ట్ వన్, 0.15 ఆంపియర్స్ ఆఫ్ కరెంట్ ఈస్ ఫ్లోయింగ్ త్రూ ద కండక్టర్ ఆఫ్ ద రెసిస్టెన్స్ 10 ohms. వాట్ ఈస్ ద పొటెన్షియల్ డిఫరెన్స్ బిట్వీన్ ఇట్స్ ఎండ్స్ అన్నాడు. కరెంట్ ఇచ్చినాడు, ఐ ఇచ్చినాడు, కరెంట్ ఐ ఇచ్చినాడు. నెక్స్ట్ రెసిస్టెన్స్ ఇచ్చినాడు, మా ఓం రెసిస్టెన్స్ ఆర్ ఇచ్చినాడు, 10 ohms ఇచ్చినాడు. పొటెన్షియల్ డిఫరెన్స్ వి కనుక్కోవాలా, వి ఈజ్ ఈక్వల్ టు క్వశ్చన్ మార్క్ కనుక్కోవాలా. మనకు ఓమ్స్ లా తెలుసు, మా ఓమ్స్ లా ప్రకారం ఏమి, వి ఈజ్ ఈక్వల్ టు ఐఆర్, వి ఈజ్ ఈక్వల్ టు ఐఆర్. అకార్డింగ్ టు ఓమ్స్ లా పొటెన్షియల్ డిఫరెన్స్ ఈజ్ ఈక్వల్ టు ఐ ఇంటూ ఆర్, కరెంట్ ఇంటూ రెసిస్టెన్స్. సో నౌ కరెంట్ ఎంత, 0.15 ఇంటూ రెసిస్టెన్స్ ఎంత, 10. సో ఈ రెండు మల్టిప్లై చేస్తే 10 ఇంటూ 150 కాబట్టి డెసిమల్ ప్లేస్ ఉంది కాబట్టి 1.5 volts వస్తుంది. 1.5 volts ఆప్షన్ సి ఇస్ ద కరెక్ట్. నెక్స్ట్ స్టేట్మెంట్ వన్, ద యూనిట్ ఆఫ్ మ్యాగ్నెటిక్ ఫ్లక్స్ డెన్సిటీ ఈజ్. మ్యాగ్నెటిక్ ఫ్లక్స్ డెన్సిటీకి యూనిట్ మా
టెస్లా ఇచ్చింది. అడ్ ఇట్ ఈస్ కరెక్ట్ యూనిట్ ఆఫ్ మ్యాగ్నెటిక్ ఫ్లక్స్ డెన్సిటీ ఈజ్ టెస్లా. స్టేట్మెంట్ టూ, మా 1 టెస్లా ఇస్ ఈక్వల్ టు టెస్లా వెబర్ పర్ మీటర్ స్క్వేర్, ఇట్ ఈస్ ఆల్సో కరెక్ట్ మా. సో స్టేట్మెంట్ బోత్ ద స్టేట్మెంట్స్ ఆర్ ట్రూ, కరెక్ట్. ఆప్షన్ డి ఇస్ ద కరెక్ట్ వన్ మా. బోత్ ద స్టేట్మెంట్స్ ఆర్ కరెక్ట్. దెన్ మ్యాచ్ ద ఫాలోయింగ్ చూడు మా. మ్యాగ్నెటిక్ ఫ్లక్స్ ఇచ్చాం. మ్యాగ్నెటిక్ ఫ్లక్స్ అంటేనే ఏమి, నెంబర్ ఆఫ్ మ్యాగ్నెటిక్ లైన్స్ ఆఫ్ ఫోర్స్ ఫ్లోయింగ్ త్రూ ఇన్ ఏరియా పర్పెండిక్యులర్ టు ఇట్స్ అనమాట. కాబట్టి మ్యాగ్నెటిక్ ఫ్లక్స్ ను వెబర్స్ లో సూచిస్తాం. మ్యాగ్నెటిక్ ఫ్లక్స్ డెన్సిటీని ఇంతకు ముందే చెప్పుకున్నాం. టెస్లా, టెస్లా ఇస్ నథింగ్ బట్ వెబర్ పర్ మీటర్ స్క్వేర్. కాబట్టి క్యూఆర్, క్యూఆర్ ఆప్షన్ బి ఇస్ ద కరెక్ట్ వన్. నెక్స్ట్ క్వశ్చన్ ఫిజిక్స్ లో లాస్ట్ క్వశ్చన్ చూడమా. Assertion: A magnetic needle kept near a conductor carrying current is deflected. You know that current carrying conductor daggaraga magnetic compass techinatlayite adlo needle em avutundi, depending upon the direction of the current it deflect avutundi. Higher standard cheppinaadu correct. Current carrying conductor produces a magnetic field around it. Current carrying conductor behaves like a magnet ani మనకు హైయర్ స్టేట్ చెప్పుకున్నాడు. కాబట్టి ఇట్ ఈస్ ఆల్సో కరెక్ట్. బోత్ ద స్టేట్మెంట్స్ ఆర్ కరెక్ట్ అండ్ రీజన్ ఈస్ ద కరెక్ట్ ఎక్స్ప్లెనేషన్ ఆఫ్ ఏ. మా ఆప్షన్ ఏ ఈస్ ద కరెక్ట్ వన్. సో ఫస్ట్ ఆఫ్ ఆల్ ఐ విష్ యూ ఆల్ ద బెస్ట్. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. వన్స్ అగైన్ ఐ విష్ యూ ఆల్ ద బెస్ట్. సో ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. నెక్స్ట్ కంటిన్యూషన్ కెమిస్ట్రీ బిట్స్ మా. కెమిస్ట్రీ మోడల్ పేపర్, కెమిస్ట్రీలో 30 క్వశ్చన్స్ వస్తాయి, 30 మార్క్స్. ఫస్ట్ క్వశ్చన్ ఆన్ ద స్క్రీన్ చూడమా. కలర్ ఆఫ్ ద మిథైల్ ఆరెంజ్ ఇన్ అసిడిక్ సొల్యూషన్స్. అసిడిక్ మీడియం లో, అసిడిక్ సొల్యూషన్స్ లో మిథైల్ ఆరెంజ్ ఏ కలర్ ను సూచిస్తుంది? ఇన్ దట్ రెడ్ కలర్. మిథైల్ ఆరెంజ్ అసిడిక్ సొల్యూషన్స్ అయితే రెడ్ కలర్, బేసిక్ సొల్యూషన్స్ అయితే యెల్లో కలర్. గుర్తుపెట్టుకోమద. పెయిన్ డ్యూ టు హనీ బీ స్టింగి కెన్ బి రిలీవ్డ్ బై యూజింగ్. హనీ బీ స్టింజ్ మా తేనెటీగలు కానీ ఎర్రచీమలు కానీ ఇలాంటివి కుట్టినట్లయితే ఏమవుతుంది? పెయిన్ అండ్ ఇరిటేషన్ వస్తుందని చెప్పుకున్నాం. ఇట్ ఈస్ డ్యూ టు ఇంజెక్షన్ ఆఫ్ మిథనోయిక్ యాసిడ్, ఫార్మిక్ యాసిడ్ అనే దాన్ని మన బాడీలోకి ఇంజెక్ట్ చేస్తాయన్నాం. సో దాని నుండి రిలీఫ్ కావాలంటే ఏ మైల్డ్ ఎడిబుల్ యాసిడ్, మైల్డ్ బేస్ అనేది వాడాలని చెప్పుకున్నాం. మైల్డ్ బేస్ ఇక్కడ బేకింగ్ సోడా అనమాట. ఆప్షన్ సి, మైల్డ్ బేస్ కాల్డ్ లైక్ బేసింగ్ సోడా ఈజ్ అప్లైడ్ ఆన్ ద స్టింజ్ ఏరియా అనమాట. నెక్స్ట్ బంధుడుమా, మ్యాచ్ ద ఫాలోయింగ్ పిహెచ్ ఆఫ్ ద యాసిడ్ రెయిన్. పిహెచ్ ఆఫ్ ద యాసిడ్ రెయిన్ మా లెస్ దాన్ 5.6 మా, లెస్ దాన్ 5.6 మా. పిహెచ్ ఆఫ్ ద టూత్ డికే లోయర్ దాన్ 5.5 మా, లోయర్ దాన్ 5.5. కాబట్టి వైఎక్స్ ఆప్షన్ డి ఇస్ ద కరెక్ట్ వన్. నెక్స్ట్ వన్, ఆల్ బేసెస్ ఆర్ ఆల్కలీస్. బేసెస్ క్షారంలన్నీ ఆల్కలీ, ఆల్ ఆల్కలీస్ ఆర్ బేసెస్ అనడమా. ఆల్ ఆల్కలీస్ ఆర్ బేసెస్ అనేది రాంగ్ మా. అప్పో ఇక్కడ ఆల్కలీ అంటే ఏమి, వాటర్ సాల్యుబుల్ బేసెస్ ఆర్ కాల్డ్ ఆల్కలీస్. సో ఇక్కడ సారీ మా, సో ఆల్ బేసెస్ ఆర్ ఆల్కలీస్ ఉన్నాడు. అన్ని బేసెస్ ఆల్కలీస్ కావుమా. ఎందుకు, ఆల్కలీ అంటే ఏమి, వాటర్ సాల్యుబుల్ బేసెస్, నీటిలో కరిగే బేస్ ను ఆల్కలీస్ అంటారు. అన్ని బేసెస్ నీటిలో కరగవు. ఫర్ ఎగ్జాంపుల్, బెరీలియం హైడ్రాక్సైడ్, బెరీలియం హైడ్రాక్సైడ్ BOH ట్వైస్, ఇట్ ఈస్ స్లైట్లీ సాల్యుబుల్ ఇన్ వాటర్, స్లైట్లీ సాల్యుబుల్ ఇన్ వాటర్. BOH బెరీలియం హైడ్రాక్సైడ్ స్లైట్లీ సాల్యుబుల్ ఇన్ వాటర్. ఇట్ ఈస్ ఎ బేస్ బట్ నాట్ అన్ ఆల్కలీన్. నెక్స్ట్, ఆల్ ఆల్కలీస్ ఆర్ బేసెస్, ఇట్ ఈస్ కరెక్ట్ మా. బట్ స్టేట్మెంట్ పి ఈజ్ రాంగ్, క్యూ ఈజ్ కరెక్ట్ మా. పి ఈజ్ ఇన్ కరెక్ట్, క్యూ ఈజ్ కరెక్ట్. ఆప్షన్ సి ఈజ్ ద కరెక్ట్ వన్. నెక్స్ట్ వన్, మ్యాచ్ ద ఫాలోయింగ్ చూడు మా. స్ట్రాంగ్ యాసిడ్, వీక్ యాసిడ్, స్ట్రాంగ్ బేస్, వీక్ బేస్. స్ట్రాంగ్ యాసిడ్ అంటేనేమి, విచ్ ప్రొడ్యూస్ మోర్ హెచ్ ప్లస్ అయాన్స్, విచ్ ప్రొడ్యూస్ మోర్ హెచ్ ప్లస్ అయాన్. HCl ఇస్ ద స్ట్రాంగ్ యాసిడ్ మా. వీక్ యాసిడ్ అంటే విచ్ ప్రొడ్యూసర్స్ ఫియర్ నెంబర్ ఆఫ్ హెచ్ ప్లస్ అయాన్స్, అంటే
పార్షియల్ అయనైజ్ అవుతుంది. పార్షియల్ అయనైజ్ అయితే వీక్ యాసిడ్ అని, కంప్లీట్ అయనైజ్ అయితే స్ట్రాంగ్ యాసిడ్ అంటాం. సిమిలర్లీ స్ట్రాంగ్ బేస్ విచ్ అయనైజ్ కంప్లీట్లీ అండ్ ప్రొడ్యూస్ మోర్ నెంబర్ ఆఫ్ OH మైనస్ అయాన్స్, NaOH ఇస్ ద స్ట్రాంగ్ బేస్. వీక్ బేస్ విచ్ గెట్స్ పార్షియల్ అయనైజ్ అండ్ ప్రొడ్యూసర్స్ ఫియర్ నెంబర్ ఆఫ్ లెస్ నెంబర్ ఆఫ్ OH మైనస్ అయాన్స్ N. కాబట్టి బీసీడిఏ బీసీడిఏ ఒకటోది స్ట్రాంగ్ యాసిడ్ బి, బి ఏడుంది ఇక్కడ ఉంది. రెండోది వీక్ యాసిడ్ బిడి. మూడోది సిఏ బిడిసిఏ ఆప్షన్ బి. నెక్స్ట్ ద మ్యాక్సిమం వాల్యూ ఆఫ్ ఎల్ ఫర్ ఎ గివన్ వాల్యూ ఆఫ్ ఎన్ ఈజ్. సో ఎన్ ఫర్ ఇచ్చిన ఎన్ విలువకు ఎల్ యొక్క గరిష్ట విలువ మ్యాక్సిమం, యునో దట్ ఎల్ వాల్యూస్ ఫ్రమ్ జీరో టు ఎన్ మైనస్ వన్. సో మినిమం వాల్యూ జీరో, మ్యాక్సిమం వాల్యూ ఎన్ మైనస్ వన్ అనమాట. ఎల్కు అమాంగ్ 3p 4s 3d and 4p ద ఆర్బిటల్ హ్యావింగ్ లీస్ట్ ఎనర్జీ. లీస్ట్ ఎనర్జీ ఆర్బిటల్ ఏది? ఎన్ ప్లస్ ఎల్ వాల్యూస్ రాయాలి. మా పీక్ ఎల్ వాల్యూ ఎంత? పీక్ ఎల్ వాల్యూ 1 అనమాట. అక్కడ 3 + 1 ఎంత అవుతుంది? ఎల్ ప్లస్ ఎన్ ప్లస్ ఎల్ వాల్యూ. సో ఎన్ ప్లస్ ఎల్ వాల్యూస్ రాస్తాం. ఎన్ ప్లస్ ఎల్ వాల్యూస్ రాస్తే 3p కి 3 + 1 అంటే 4 అవుతుంది. 4s కు ఎస్ కి ఎల్ వాల్యూ 0, 4 + 0 ఇట్ ఈస్ ఆల్సో 4. 3d కి బికి ఎల్ వాల్యూ 2 3 + 2 5, 10 + L value 5 అవుతుంది. 4p కి పీకి 1 కాబట్టి 4 + 1 5 అవుతుంది. సో నౌ ఫస్ట్ 2 ఆర్బిటల్స్ హావ్ సేమ్ ఎన్ ప్లస్ ఎల్ వాల్యూ. రెండింటికి సేమ్ ఎన్ ప్లస్ ఎల్ వాల్యూ ఉంది. సో ఎన్ ప్లస్ ఎల్ వాల్యూ సేమ్ గా ఉన్నప్పుడు ఏం చెప్పుకున్నాము? ఎన్ వాల్యూ తక్కువ ఉన్నది లీస్ట్ ఎనర్జీ ఆర్బిటల్. 3p కి ఎన్ వాల్యూ 3, 4s కి 4 కాబట్టి 3 అనేది లెస్ దాన్ 4 కాబట్టి 3p ఇస్ ద లీస్ట్ ఎనర్జీ ఆర్బిటల్. నెక్స్ట్ వన్ మా ఎలక్ట్రాన్ ఎంటర్స్ ఇన్ టు 4s ఆర్బిటల్ ఆఫ్టర్ ఫిల్లింగ్ అప్ ఆఫ్ 3p బట్ నాట్ 3d. చూడు మా 3p నిండిన తర్వాత ఎలక్ట్రాన్లు ఏవుతాయి? 4s లేక వెళ్తాయి. ఎందుకు? 4s కి ఎన్ ప్లస్ ఎల్ వాల్యూ 3d కన్నా తక్కువ. 4s కి ఎన్ ప్లస్ ఎల్ వాల్యూ ఎంత? 4 + 0 4a. అదే 3d కి అయితే 5 అనమాట. ఎన్ ప్లస్ ఎల్ వాల్యూ, సో ఎన్ ప్లస్ ఎల్ వాల్యూ అనేది 3d కి ఎక్కువ ఉంది, 4s కి తక్కువ ఉంది కాబట్టి 4s లెక్క వస్తున్నారు. ఎన్ ప్లస్ ఎల్ వాల్యూ ఆఫ్ 4s ఈజ్ లెస్ దాన్ దట్ ఆఫ్ ఎన్ ప్లస్ ఎల్ వాల్యూ ఆఫ్ 3d ఇచ్చినాడు కాబట్టి బోత్ ఆర్ కరెక్ట్. బోత్ ఆర్ కరెక్ట్ ఆప్షన్ సి ఇస్ ద కరెక్ట్ వన్. దెన్ విచ్ రూల్ ఇస్ వైలేటెడ్ ఇన్ ద ఫాలోయింగ్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్? మా 1s 2 2s 2 ఇక్కడ ఏమేమి చూడు మా 2p 3లో ఏమవుతుంది? పీలో వేకెంట్ ఆర్బిటాల్, ఇక్కడ పీజెడ్ ఆర్బిటాల్ వేకెంట్ గా ఉన్న టూ పీ ఎక్స్ లో పేరప్ జరిగింది. టూ పీ జెడ్ ఖాళీగా ఉన్నా కూడా కాబట్టి ఇక్కడ పి ఆర్బిటాల్స్ అనేవి డీజెనరేట్ ఆర్బిటాల్స్. డీజెనరేట్ ఆర్బిటాల్లో హుంట్స్ ఏం చెప్పినాడు? ఈచ్ ఆర్బిటాల్ ఈ సింగ్లీ ఆక్యుపైడ్, ఒక్కొక్క ఆర్బిటాల్లో ఒక్కొక్క ఎలక్ట్రాన్ వచ్చినాకనే పేరింగ్ జరగాలన్నాడు. కాబట్టి హుంట్స్ రూల్ ఇస్ వైలేటెడ్ అంటాము. దెన్ విచ్ రూల్ ప్రొవైడ్ ద ఇన్ఫర్మేషన్ దట్ మ్యాక్సిమం నెంబర్ ఆఫ్ ఎలక్ట్రాన్ ఫిల్డ్ ఇన్ అన్ ఆర్బిటాల్ ఇస్ 2. ఒక ఆర్బిటాల్లో మ్యాక్సిమం నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ 2 అని చెప్పి ఏ రూల్ చెప్తుందమ్మా? పౌలీ ఎక్స్క్లూజివ్ ప్రిన్సిపల్ బీమ్. జనరల్ వేలెన్స్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఆఫ్ ఇనర్ట్ గ్యాసెస్. ఇనర్ట్ గ్యాసెస్ అనేవి ఏంటిని అంటాము? 18th గ్రూప్ ఎలిమెంట్స్ లేదా 8a గ్రూప్ ఎలిమెంట్స్. 18th గ్రూపు లేదా 0 గ్రూప్ ఎలిమెంట్స్ను ఇనర్ట్ గ్యాసెస్ అంటాం. వాట్ యొక్క ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ జనరల్ వెల్స్ ఎలక్ట్రానిక్ NS2NP3 ఇట్ ఈస్ నైట్రోజన్ ఫ్యామిలీ. NS2NP4 ఇట్ ఈస్ ఆక్సిజన్ ఫ్యామిలీ లేదా చాల్కోజన్స్ అంటాం. NS2NP ఇట్ ఈస్ హాలోజన్ ఫ్యామిలీ. సో ఆప్షన్ డి NS2NP6. ఇనర్ట్ గ్యాసెస్ లో 8 ఎలక్ట్రాన్స్ వ్యాలెన్స్ సెల్ ఉంటాయి. NS2NP6 ఎక్సెప్ట్ హీలియం అని చెప్పుకున్నాం. ఆప్షన్ డి. ఇన్ లాంథనైడ్స్ అండ్ యాక్టినైడ్స్, లాంథనైడ్స్ లోను యాక్టినైడ్స్ లోను డిఫరెన్షియేటింగ్ ఎలక్ట్రాన్ ఎంటర్ ఇన్ టు డిఫరెన్షియేటింగ్ ఎలక్ట్రాన్ యాక్టినైడ్స్ లాంథనైడ్స్ వేటిలోకి వెళ్తుంది మా? ఐ నో దట్ F సబ్ సెల్ లోకి వెళ్తుంది. ఇన్ లాంథనైడ్స్
the last electron differentiate electron incoming electron 4f లోకి ఎంటర్ అవుతుంది యాక్టినైడ్స్ లో 5f లోకి ప్రవేశిస్తుందని చెప్పుకున్నాం ముందువల వీటిని f బ్లాక్ ఎలిమెంట్స్ అంటారు బోత్ లాంథనైడ్స్ డైక్టినైడ్స్ ఆర్ f బ్లాక్ ఎలిమెంట్స్ అన్నమాట అండ్ ఆల్సో నోన్ యాస్ ఇన్నర్ ట్రాన్సిషన్ ఎలిమెంట్ నెక్స్ట్ క్వశ్చన్ మా The elements P, Q, R, S have the atomic numbers 11, 15, 19, 20 respectively. Which pair of elements belong to the same family? First, let's look at 11. So, first period, lo, rendu electron, rendu elements unnai. Second period, lo, 8 elements unnai. Third period, lo, oda, 8 elements unnai. Fourth period, lo, 18 elements unnai. Fifth period, lo, oda, 18th elements unnai. Next, 32 elements unnai. నెక్స్ట్ కూడా 32 ఫస్ట్ ఇక్కడ 11 ఇచ్చినాడు 11 అనేది థర్డ్ పీరియడ్ లో ఉంటుంది సరే థర్డ్ పీరియడ్ లో ఉంటుంది సో దీనికి ఒక 8 కలిపితే 19 వస్తుంది 19 వస్తుంది బట్ ఈ రెండు బిలాంగ్స్ టు ద సేమ్ గ్రూప్ 11 అండ్ 19 బిలాంగ్స్ టు ద సేమ్ గ్రూప్ సో 11 అనేది సోడియం 19 అనేది పొటాషియం అన్నమాట 20 అనేది కాల్షియం అన్నమాట 15 అనేది ఫాస్ఫరస్ అన్నమాట కట్ సోడియం పొటాషియం బిలాంగ్ టు సేమ్ గ్రూప్ కాబట్టి P and R ఇస్ ద ఆప్షన్ అండ్ క్లోరిన్ బిలాంగ్స్ టు డాష్ ఫ్యామిలీ క్లోరిన్ మైనర్ దట్ 7th ఏ గ్రూప్ లో ఉంటుంది క్లోరిన్ అనేది 7th ఏ గ్రూప్ లో ఉంటుంది లేదా 17th గ్రూప్ అంటాము వీటిని హాలోజన్ ఫ్యామిలీ అంటాం హాలోజన్ ఫ్యామిలీ అంటాం సో ఈ ఫ్యామిలీలో ఫ్లోరిన్ నెక్స్ట్ క్లోరిన్ బ్రోమిన్ అయోడిన్ ఆస్టాటిన్ వంటి ఎలిమెంట్స్ వీటన్నిటిని హాలోజన్ ఫ్యామిలీ అంటాం మ్యాచ్ ద ఫాలోయింగ్ చూడమా డ్రోబనైనర్ classification of elements ఏం చేసినాడు ఈ హ్యాస్ టేకన్ 3 ఎలిమెంట్స్ అట్ ఏ టైం ఈ గ్రూప్ 3 ఎలిమెంట్స్ యాజ్ ఏ గ్రూప్ విత్ సిమిలర్ కెమికల్ ప్రాపర్టీస్ నోన్ యాజ్ ట్రైడ్ అన్నాడు సో ట్రైడ్ ఈజ్ ఏ గ్రూప్ ఆఫ్ 3 ఎలిమెంట్స్ విత్ సిమిలర్ ప్రాపర్టీస్ అన్నమాట ట్రైడ్స్ లా ఆఫ్ ట్రైడ్స్ ను ప్రపోజ్ చేసినాడు న్యూలాండ్స్ లా ఆఫ్ ఆక్టేవ్స్ ప్రపోజ్ చేసినాడు మెండలీఫ్స్ ఈ ప్రపోజల్ పీరియాడిక్ లా అనమాట ఆర్పిక్యూఆర్పిక్యూసి ఇస్ ద ఆప్షన్ నెక్స్ట్ వన్ మా ద ఓవర్లాపింగ్ ప్రెజెంట్ హెచ్ టూ ఫార్మేషన్ దట్ హెచ్ హైడ్రోజన్ లో ఒకే ఒక ఎలక్ట్రాన్ ఉంది ఒక ఎలక్ట్రాన్ 1s ఆర్బిటాల్ లో ఉంటుంది కాబట్టి రెండు హైడ్రోజన్ హెచ్ టూ మాలిక్యుల్ లో రెండు హైడ్రోజన్లలోని ఎస్ ఆర్బిటాల్లో ఎండ్ ఆన్ ఎండ్ ఓవర్లాప్ జరగడం వల్ల ఎండ్ ఆన్ ఎండ్ ఓవర్లాపింగ్ లేదా డైరెక్ట్ ఓవర్ ల్యాపింగ్ అనొచ్చు ఎండ్ ఆన్ ఎండ్ ఓవర్ ల్యాపింగ్ లేదా డైరెక్ట్ ఓవర్ ల్యాపింగ్ అని చెప్పవచ్చు అనమాట ఇన్ విచ్ ఆఫ్ ద ఫాలోయింగ్ మాలిక్యుల్ ఎస్పి ఓవర్ ల్యాపింగ్ ఈస్ ప్రజెంట్ అన్నాడు ఎస్పి ఓవర్ ల్యాప్ అంటే మేము ఒక ఆటమ్ లేదా ఎలిమెంట్ యొక్క ఎస్ ఆర్బిటాల్ మరొక ఆటమ్ యొక్క పి ఆర్బిటాల్ తో ఓవర్ ల్యాప్ కాదు హెచ్ టూలో ఇంతకు ముందే చెప్పుకున్నాము 1s 1s కాబట్టి హెచ్ టూలో ఎస్ఎస్ ఓవర్ ల్యాప్ ఉంటుంది ఇట్ ఈస్ సిగ్మా ఎస్ఎస్ ఓవర్ లా సిగ్మా హెచ్ఎస్ బాండ్ సిఎల్ టూ లో క్లోరిన్ లో యూనో దట్ ఇట్ ఈస్ ద 17th ఎలిమెంట్ లాస్ట్ లో 3pz ఆర్బిటాల్ లో అన్పేడ్ ఎలక్ట్రాన్ ఉంటుంది కాబట్టి పిపి ఓవర్ ల్యాప్ ఉంటుంది ఇందులో పిపి ఓవర్ ల్యాప్ ఉంటుంది ఇట్ ఈస్ సిగ్మా పిపి అని చెప్పుకున్నాం హెచ్సిఎల్ లో మా హెచ్సిఎల్ లో హైడ్రోజన్ యొక్క ఎస్ ఆర్బిటాల్ క్లోరిన్ యొక్క పి ఆర్బిటాల్ తో ఓవర్ ల్యాప్ అయ్యి ఎస్పి ఓవర్ ల్యాప్ అవుతుంది దీని సిగ్మా ఎస్పి అంటాం నెక్స్ట్ ఆక్సిజన్ లో పిపి ఓవర్ ల్యాప్స్ ఉంటాయి ఆక్సిజన్ కు ఆక్సిజన్ కు మధ్య డబుల్ బాండ్ ఉంటుంది రెండు కూడా పిపి ఓవర్ ల్యాపే సో ఆక్సిజన్ లో ఉండేది పిపి ఓవర్ ల్యాపింగ్ ఒకటి సిగ్మా పిపి ఇంకొకటి పై పిపి సిగ్మా బాండ్ ఒకటి ఇంకొకటి పై బాండ్ ఉంటాయి కాబట్టి ఇక్కడ మనకు ఎస్పి ఓవర్ ల్యాప్ ఉన్నాడు కాబట్టి HCl is the correct one. Next, match the following. H2, O2, N2, double bond, triple bond, single bond. So, you know that H2 low, only SS orbital low, overlap a single covalent bond form. O2 low, double covalent bond form.
నైట్రోజన్ లో ట్రిపుల్ కోవలెంట్ బాండ్ ఫామ్ అవుతుంది, ట్రిపుల్ బాండ్ ఫామ్ అవుతుంది. కాబట్టి ఆర్ పీక్యూ అన్నమాట ఆప్షన్ బి. నెక్స్ట్ వన్ అసర్సన్ చూడమా. సోడియం క్లోరైడ్ ఫార్మ్డ్ బై ద యాక్షన్ ఆఫ్ క్లోరిన్ గ్యాస్ అండ్ సోడియం మెటల్ ఈజ్ ఏ స్టేబుల్ కాంపౌండ్. సోడియం క్లోరైడ్ అనేది సోడియం క్లోరిన్ల మధ్య రియాక్షన్ ఏర్పడినటువంటి ఒక స్టేబుల్ అయానిక్ కాంపౌండ్. దిస్ ఇస్ బికాస్ సోడియం అండ్ క్లోరిన్ అయాన్స్ ఏమవుతాయి, క్లోరైడ్ అయాన్స్ అక్వైర్ ఆక్టేట్ ఇన్ సోడియం క్లోరైడ్ ఫార్మేషన్. సో సోడియం నుండి ఒక ఎలక్ట్రాన్, సోడియం నుండి ఒక ఎలక్ట్రాన్ క్లోరిన్ కు ట్రాన్స్ఫర్ కావడం వల్ల బోత్ అటైన్స్ ద ఆక్టేట్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్. సో బోత్ అసర్షన్ రీజన్ ఆర్ కరెక్ట్ అండ్ ఆర్ రీజన్ ఈస్ ద కరెక్ట్ ఎక్స్ప్లెనేషన్ ఆఫ్ ఎం ఆప్షన్ ఎం. విచ్ ఆర్ ద ఫాలోయింగ్ ఈజ్ నాట్ అన్ అయానిక్ కాంపౌండ్. అయానిక్ కాంపౌండ్ కానిది ఏది ఉండడం, ఎన్ఏసిఎల్ ఇట్ ఈస్ అయానిక్ కాంపౌండ్, ఎంజిసిఎల్ ఇట్ ఈస్ ఆల్సో అయానిక్ కాంపౌండ్, సిఎఓ ఇస్ అయానిక్ కాంపౌండ్, బట్ NH3 ఇట్ ఈస్ అమ్మోనియా. అమ్మోనియా ఈస్ ద నాట్ అన్ అయానిక్ కాంపౌండ్, ఇట్ ఈస్ కోవలెంట్ కాంపౌండ్. ఇట్ ఈస్ కోవలెంట్ కాంపౌండ్ ఇన్ BF3 మాలిక్యూల్ బోరాన్ అండర్ గో డయాసైడిజేషన్. సో BF3లో బోరాన్లో ఏమవుతాయి, 3 ఎలక్ట్రాన్లు ఉంటాయి. ఎగ్జైటెడ్ స్టేట్లో ఎస్లో 1 పిలో 2 అన్పేడ్ ఎలక్ట్రాన్స్ ఉంటాయి. కాబట్టి ఎస్పీటో ఎవిడిజేషన్ జరుగుతుంది. ఎస్పీటో ఎవిడిజేషన్ ఇంప్యూరిటీ ప్రజెంట్ ఇన్ ద ఓర్, ఓర్ లో ఉన్నటువంటి ఇంప్యూరిటీని ఏమంటమ్మా గ్యాంగ్ అంటారు. నెక్స్ట్ వన్ మా ద మోస్ట్ అబండెంట్ మెటల్ ఇన్ ద ఎర్త్ క్రస్ట్, వెరీ వెరీ మోస్ట్ ఇంపార్టెంట్ బిట్ మా ఇవి రెండు కూడా. సో అల్యూమినియం ఇన్ ద మోస్ట్ అబండెంట్ మెటల్ ఇన్ ద ఎర్త్ క్రస్ట్ అనమాట. అలాగే అల్యూమినియం ఓర్ ఇస్తుంటాడు. బాక్సైట్ ఫార్ములా Al2O3 2H2 గుర్తుపెట్టు. ద ఫార్ములా ఆఫ్ నెక్స్ట్ మా పి, ద ఫార్ములా ఆఫ్ ఎప్సమ్ సాల్ట్ ఈజ్ MgSO4 5H2O ఇచ్చినాడు. నో దట్ ఎప్సమ్ సాల్ట్ ఫార్ములా MgSO4 7H2O. బట్ ఇట్ ఈస్ రాంగ్ స్టేట్మెంట్. నెక్స్ట్ ద ఫార్ములా ఆఫ్ కార్నలైట్ ఈస్ KCl MgCl2H2. ఇట్ ఈస్ కరెక్ట్, ఇట్ ఈస్ కరెక్ట్. సో statement P is wrong, Q is true. Option D ma. Next question on the screen ma. Chemically rust is, rust anedi inumu mindu truppu padutundi ani cheppanam kada ma sillama, truppu anedi endi hydrated ferric oxide. A is the option ma. Which of the following is not a least reactive? Not a least reactive ante chudma, vitallo gold anedi least reactive, platinum also least reactive, silver is also least reactive. So they are available in free state or native state ani cheptunnam. So lead is not a least reactive metal, it is moderate reactive metal. The number of unpaired electrons present in the outermost shell of carbon in excited state annadu ma. So carbon atomic number 6, so 1s2 2s2 2p2 annamata, 2 electrons lo 2px lo 1, 2py lo 1 ఉండి ఏమవుతుంది, 2pz అనేది వేకెంట్ గా ఉంటుంది. దీన్ని గ్రౌండ్ స్టేట్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ అంటాము. సో ఎగ్జైటెడ్ స్టేట్ లో ఏమవుతుంది, ద వన్ ఆఫ్ ద పెయిడ్ ఎలక్ట్రాన్ ఇన్ 1 2s ఆర్బిటల్ ఏమవుతుంది, ప్రమోటెడ్ టు వేకెంట్ 2pz ఆర్బిటల్. వేకెంట్ 2pz ఆర్బిటల్ పోవడం వల్ల ఏమవుతుంది, 1s2 ఇది 2s1 అవుతుంది, 2px1 అవుతుంది, అలాగే 2py1 అవుతుంది. సో గ్రౌండ్ స్టేట్ లో అయితే 2pz వేకెంట్ గా ఉండేది. ఎగ్జైటెడ్ స్టేట్ లో ఎస్ లో ఉన్న పేర్ లో ఉన్నటువంటి ఎలక్ట్రాన్ 1 అన్పేర్ గా మారి 2pz లోకి ప్రమోట్ కావడం వల్ల దాన్ని ఎగ్జైటెడ్ స్టేట్ అంటే, ఎగ్జైటెడ్ స్టేట్ లో కౌంట్ చేస్తే 4 unpaired electrons ఉన్నాయి. D is the correct one. Then the IUPAC name of ethylene is, ethylene formula C2H4 ma. C2H4 అన్నమాట.
It belongs to alkene family. What it is? Ethene antamo. Next manma. All the homologous series have the same general formula. All the homologs have the same general formula. It is true, ma'am. Then the successive compounds in the homologous series possesses a difference of CH2 group. You know that? So, homologous series lo varsaga unde rendu compounds madhya bhedam CH2 group untundi. Both the statements 1 and 2 are true. Both the statements 1 and 2 are true. Next, last one. Today, match the following alkanes. Anes, saturated hydrocarbons, anes, equivalent hydrogens untai. Kati CnH2n plus 2 general formula, alkene ma. Oka double bond untundi. Carbon carbon, alkanes lo anni single bonds untai. Alkene lo at least one double bond untundi. So, see, rendu hydrogen lo takku undala alkanes kanna CnH2n untam. Alkyne ma carbon carbon madhya triple bond at least one triple bond unte vatini alkynes antam kaati inkoka rendu hydrogen taggala q alkyl group ante emi alkane lo nunchi oka electron teesivedamu alkyl group p ma ikkada 2n plus 1 undalama print mistake H2HN, H2N plus 1, it is the alkyl group. So, SRQP option D is the correct one. Okay, thank you for watching this video. Once again, I request you please like, share and subscribe to my channel. Sustane unandi marikonni polyset video laku aa tarvata jarige RGUKT, IIIT entrance, September 26th, jarugutundi, polyset aipothane, vaatiki kuda model papers nu, nenu YouTube lo post cheyadam, upload cheyadam jarugutundi, so tappakunda regular ga naa videos nu chustunnandi, marikonni video laku naa description lo unnatuvanti link lanu upayoginchi, meeru chusi manchi rank tho pass avvandi.